2563 มาปะกั๋นในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ในวันอาทิตย์ วันจันทร์ วันคาร แล้วก็วันพุธ วันอาทิตย์เมื่อเจ๊า 1 ชั่วโมง วันจันทร์ 2 ชั่วโมง วันคาร 1 ชั่วโมง แล้วก็วันพุธแถมเกิ่งชั่วโมง ได้มาปะมาปบญาติโยมต้านตังหลาย ส่วนภาคต๋อนแลง เมื่อแลงนี้ก็จะมีวันจันทร์จ๋นเถิงวันศุกร์ เวลาบ่าย 3 เป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา ต่อไปนี้ก็เจิญญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละเป๋นมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระแล้วก็มาฮับปอน อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อนี้ไปเจิญทุกท่านได้ฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ได้ไหว้พระ ได้ฮับปอนไปแล้ว ขอขอบคุณอนุโมทนากับสถานีวิทยุ ตี้เปิ้นฮับสัญญาณอยู่ ณ เวลานี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ได้เกาะสัญญาณเชื่อมสัญญาณตั้งแต่เวลาตี 3 จ๋นเถิงเวลาตี 5 ในวันอาทิตย์นี้ ส่วนวันจันทร์นะก็เถิง 6 โมง แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ได้เชื่อมสัญญาณตั้งแต่เวลาตี 3 เป๋นต้นไป จ๋นเถิงเวลา 6 โมง FM 100.25 ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สำหรับตี้ FM 103.50 วันนี้แม่เจ้านี่ยังบ่ได้ฮับลิงก์สัญญาณเตื้อ ก็คงจะรอแหมสักกำ ประมาณตี 4 ปู้นน่ะนะ ระบบยังบ่เข้าตี้เข้าหยังเตื้อเนาะ ญาติโยมตี้ฟังก็ใจ๋เย็นๆ เฮามีครูบาอาจ๋ารย์หลายต้าน ตี้สอนหื้อเฮาฮู้เรื่องของอนิจจังนะ อนิจจังคือความบ่เตี้ยง ความบ่แน่นอน แต่ลัทธิเต๋านี่ก็หันพ้องต้องกั๋นว่าทุกสิ่งอย่างนี่เป๋นอนิจจัง ทุกอย่างเปลี่ยนแปลงไปอยู่เสมอ ศรัทธาญาติโยมต้านตังหลาย กำสอนตี้เป๋นอนิจจัง ทุกขัง อนัตตานั้นก็สอดคล้องกั๋นกับกำสอนในตางพระพุทธศาสนา แล้วก็เฮาตังหลายมีแนวโน้มตี้จะมีความเจื้อในเรื่องของความอนิจจัง คือก๋านเปลี่ยนแปลง ถ้าเฮาเปรียบเทียบกับคนตี้เติบโตขึ้นมา วัยละอ่อน วัยรุ่น วัยทำงานจ๋นเฒ่าแก่เนี่ย อันเนี้ยเฮาหันความบ่เตี้ยง ความบ่แน่นอน ความเปลี่ยนแปลง เมื่ออายุ 5 ขวบนะ กับอายุบ่าเดี่ยว เฮาก็จะหันความแตกต่างกั๋น ในแง่ของร่างก๋าย ในเรื่องของความฮู้สึก ก๋านฮับฮู้ เฮาก็สามารถผ่อหันความแตกต่างอันยิ่งใหญ่ ระหว่างเมื่อเฮาเป๋นละอ่อนกับเฮาเติบโตมาจ๋นเถิงปัจจุบันนี้ เฮาก็จะหันความอนิจจัง เมื่อเฮาเกิดสติพิจารณาความอนิจจังเนี่ย สมาธิลึกซึ้งเข้าสู่ธรรมชาติ หันความเป๋นอนิจจัง ความเป๋นอนิจจังจะเป๋นเครื่องมือตี้จะจ้วยเฮา ความเป๋นอนิจจังนี่บ่ใจ้เป๋นเรื่องตางลบ บ่ใจ้เป๋นบทเพลงตี้จะทำหื้อเฮาฮู้สึกเศร้า เพราะเฮาจะต้องตระหนักฮู้ว่าทุกสิ่งอย่างเป๋นอนิจจังนะ เมื่อเฮาหันความเป๋นอนิจจังแล้ว เฮาจะหันคุณค่าของสิ่งต่างๆ นักขึ้น คุณค่าของสิ่งต่างๆ ตี้อยู่ตี้นี่ เพราะว่ามันเป๋นอนิจจัง เวลาก็อย่างเดียวกั๋น เวลาก็เป๋นอนิจจัง ตั๋วเฮาก็เป๋นอนิจจัง เฮาจะหันคุณค่าของทุกวินาทีนะ ถ้าหันความอนิจจังของทุกสิ่งอย่าง เฮาก็จะหันว่าทุกสิ่งอย่างมีความเปลี่ยนแปลงไป ชั่วขณะ ชั่วคราว อย่างกับเดือนดาว กะเดี่ยวก็สว่าง กะเดี่ยวก็ดับไป กะเดี่ยวก็แจ้งไป กะเดี่ยวก็ดับไป เวลาเฮามีความโลภ ความโกรธ ความหลง สิ่งหมู่นี้ก็เป๋นอนิจจังเหมือนกั๋นนะ อันนี้เฮาหันอนิจจัง เฮาก็จะหันธรรมะ ความเป๋นอนิจจังในพระพุทธศาสนานี่บ่ได้หมายเถิงความเป๋นอนิจจัง แต่หมายเถิงความบ่มีตั๋วต๋นนะ ไร้ตั๋วต๋นคืออนัตตานะ ศรัทธาญาติโยม เป๋นความเกื้อกั๋น ตี้เปิ้นฮ้องว่าเกื้อกูลกั๋น ตี้จะเกิดขึ้น ในภาษาธรรมว่าปฏิจจสมุปบาท ถ้าเฮาบ่หันธรรมชาติหมู่นี้ เฮาก็จะบ่หันธรรมชาติของความเป๋นอนิจจังตวย เวลาตี้เฮาพิจารณาความเป๋นอนิจจังก็หมายเถิงเฮาพิจารณาความเกี่ยวเนื่องกั๋น พิจารณาความอนัตตา ความเป๋นอนัตตาไปตวย ความเป๋นอนิจจังนั้นบ่ใจ้ความจริง แต่เป๋นธรรมขั้นปรมัตถ์ ความจริงสูงสุดตี้เฮาจะต้องประกาศว่า ความจริงสมบูรณ์ยิ่งใหญ่กว่าความจริงอื่นใด บ่ใจ้ลัทธิความเจื้อ แต่เป๋นสิ่งตี้เฮาจะต้องก้าวข้ามผ่านความกึ๊ดความหันตี้เฮายึดติดกับก๋านเป๋นอนิจจัง เพราะความเป๋นอนิจจังบ่ใจ้ความหัน แต่เป๋นเครื่องมือตี้เฮาเอาไปใจ๊ สมมุติเฮามีกำถามว่า ความเป๋นอนิจจังคืออะหยัง ความเป๋นจริงก็คือ ต้นไม้เป๋นอนิจจัง ก้อนเมฆเป๋นอนิจจัง นะ แล้วอะหยังคืออนิจจัง ความเป๋นอนิจจังนั้นก็คือกำตี้เฮาได้บัญญัติขึ้นมา แต่มันก็ควรตี้จะเป๋นอนิจจังไปตวยกั๋น เวลาตี้เฮาหันอะหยังบางสิ่งบางอย่างปรากฏขึ้นมา เฮากึ๊ดว่า เออ อันนั้นคงจะเตี้ยงแน่นอนละ ผลสุดท้ายก็เปลี่ยนแปลงไป ศรัทธาญาติโยม อย่างเอาง่ายๆ อย่างเวลานี่เนาะ นะ หมู่เฮาตังหลาย ก็คงจะเกยได้ฮู้ได้ฟังกั๋นมาว่า เวลาของมนุษย์ก็ดี เวลาของสวรรค์นรก หรือว่าเวลาของคนตี้เปิ้นจากโลกนี้ไปแล้ว เมินกว่าเวลาของโลกมนุษย์เฮา ยกตั๋วอย่าง อย่าง 100 ปี๋ หรือว่า 1,000 ปี๋บนโลกมนุษย์เฮานี่อาจจะเต้ากับ 1 วันของบนสวรรค์อย่างนี้เป๋นต้น อันนี้ก็เป๋นอนิจจังเหมือนกั๋น อย่างบ่าเดี่ยวนี้วันตี้ 7 เนี่ย กะเดี่ยวก็แจ้งละ แจ้งกะเดี่ยวก็บ่าย กะเดี่ยวก็มาแลง กะเดี่ยวก็ค่ำ วันพูกก็เป๋นวันตี้ 8 ตะวานี่วันตี้ 6 ก็อนิจจังเหมือนกั๋นนะ ผ่านไปเนาะ เดือนตี้แล้วก็ผ่านไป ก็เป๋นอนิจจังเหมือนกั๋นนะ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย นะ ก๋านตี้มีคนบอกว่า ถ้าคนตี้จากโลกนี้ไป กั๋วจะฮู้ว่าตั๋วเองจากไปหรือว่าต๋ายไปนั้น ก็จะต้อง 3 วัน 7 วันเนี่ย มีพ่องบางคนตี้ฟื้นขึ้นมา เขาบอกว่าเวลาตี้เขานอนหลับไป 7 วันน่ะ นะ เขาก็ยังบ่ได้ไปไหนเลย นะ เพียงแต่ว่าหันคนมากหน้าหลายต๋ามาอู้กั๋น เออ เขาก็อู้กั๋นบ่กี่กำเนี่ย แล้วก็ฟื้นขึ้นมา แล้วก็ตี้จริงแล้วเรื่องเวลาตี้แตกต่างกั๋นในตี้ว่าเนี่ย ญาติโยม พุทธเจ้าเปิ้นก็ได้ตรัสไว้นักกว่า 2,500 ปี๋มาแล้ว ปรากฏหื้อหันในพระไตรปิฎก จริงๆ แล้วมีกำอธิบายตางวิทยาศาสตร์ตี้ยอมฮับกั๋นในปัจจุบัน แต่ก่อนอื่นนี้เฮาจะต้องเข้าใจ๋เหียก่อนเนาะ ว่านักวิทยาศาสตร์นี้อาจจะทำใจ๋ยอมฮับในเรื่องหมู่นี้ บางทีเปิ้นก็ผ่อเป๋นเรื่องของพลังงานไป ถ้าว่าผ่อเหมือนนักวิทยาศาสตร์ ผ่อเรื่องราวหมู่นี้เป๋นพลังงาน อันนี้เฮาอธิบายง่ายๆ ญาติโยมตังหลาย ถ้าอู้เถิงเรื่องพลังงาน นึ่ง วัตถุใดมีขนาดน้อยนักๆ นี่นะ คือละเอียด อันนี้วิทยาศาสตร์เปิ้นบอกว่าเป๋นอะตอม น้อย น้อยตี้สุดอะ นะ เล็กน้อย ย่อยเข้าไป ละเอียดเข้าไป อันนี้เปิ้นฮ้องว่าเป๋นพลังงาน นะ อย่างกับคลื่นวิทยุ คลื่นไฟฟ้าเนี่ย เฮาบ่หันหรอก อย่างเดี๋ยวนี้อาตมาอู้อยู่วัดนี่ ส่งออกไปตางคลื่นนี่ เป๋นพลังงานไฟฟ้าส่งออกไป เฮาบ่หัน แต่เป๋นพลังงานเนาะ ส่งไปเถิงบ้านเป๋นคลื่นไฟฟ้า ถ้าเฮาสามารถย่อตั๋วของเฮาน้อยไป น้อยไป เถิงขนาด ถ้าขนาดตี้ว่าเป๋นอะตอมไปแล้วนี่นะ ตั๋วเฮาก็จะถูกจัดเป๋นพลังงานเหมือนกั๋นน่ะ เนาะ สอง วัตถุใดตี้เคลื่อนที่เวย เนาะ เวลาบนวัตถุนั้นจะจ๊ากว่า ยกตั๋วอย่าง ถ้าว่ามีรถอยู่สองคัน แล้วก็ เอาคนฝาแฝดไปอยู่บนรถคนละคัน รถคันแรกนี่วิ่งได้เวยกว่ารถคันตี้สอง โดยรถคันแรกเนี่ย วิ่งด้วยความเวย 3,000 กิโลเมตรต่อชั่วโมงอี้นะ แล้วก็รถคันตี้สองนี่ก็วิ่งได้ประมาณ 300 กิโลเมตรต่อ 1 ชั่วโมง คนตี้อยู่บนรถ หมายถึงว่าคนตี้เป๋นฝาแฝดเนี่ย สองคนนี่เป๋นฝาแฝดกั๋นนะ คนตี้อยู่บนรถคันแรก จะแก่จ๊ากว่าคนตี้อยู่บนรถคันตี้สอง เพราะว่าเคลื่อนที่ได้เวย ไปได้เวยเนาะ เวลาก็จะเดินจ๊ากว่า ความกึ๊ดนี้ก็เกิดขึ้นมานี่ ศรัทธาญาติโยม อะหยังตี้เคลื่อนที่เวยนะ อันตี้สาม โดยปกติแล้วเนี่ย พลังงานส่วนนักส่วนใหญ่นี่ จะเคลื่อนที่ได้เวย ไปเถิงเวย อย่างเครื่องบินไอพ่นเนี่ย ความเร็วเหนือเสียงเนี่ย บางทีเวยกว่าเสียง เวยกว่าแสง บางทีเป๋น 33,000 กิโลเมตรต่อวินาทีก็มี อย่างอินเทอร์เน็ตแต่ก่อนน่ะ เฮาใจ๊อินเทอร์เน็ต 1 เมก 2 เมก 3 เมก บางทีเป๋น 33,000 กิโลเมตรต่อวินาทีก็มี อย่างอินเทอร์เน็ตแต่ก่อนน่ะ เฮาใจ๊อินเทอร์เน็ต 1 เมก 2 เมก 3 เมก บ่าเดี่ยว 500 เมก 1 จิก เวยขนาดไหนเนี่ย ก็หื้อลองสังเกต เพราะว่าต๋อนตี้เฮาอู้โทรศัพท์กับญาติโยมเขาตังหลายแต่ก่อนเนี่ย เฮาอู้โทรศัพท์เนี่ย เฮาอู้ก็อู้ธรรมดาเนี่ยเนาะ แต่บ่าเดี่ยวนี้อู้โทรศัพท์หันตั๋วกั๋นว่า เสียงก็คมชัดดี แต่ก่อนนี้เฮากดโทรศัพท์ดังวี่วี่ว่อว่อเนาะ โทรศัพท์บ่าเดี่ยวนี้ โอ้ หันแผวตั๋วปู้นน่ะ อย่างเฮาอู้กับคนอยู่ต่างประเทศก็อู้กั๋นได้เว้ย จัดง่าย เนี่ย อยู่เจียงใหม่อู้กับเจ้าหมู่นะ อู้มาก็ได้ยินทันทีเลยนะ เปื้อนอู้มาตอบโต้เฮานะ ก็ว่าส่งสัญญาณเสียงอะหยังออกไป อย่างเสียงวิทยุเนี่ย ญาติโยมตังหลาย อย่างอาตมาอู้อยู่เนี่ย เสียงวิทยุเนี่ย มีความเวยนะ ก็เป๋นปัจจุบันเลย แต่ว่าตังระบบอินเทอร์เน็ตนี่ก็จะหน่วงประมาณสัก 2 วินาที 3 วินาทีอี้เนาะ แต่ก่อนนี่หน่วงจะเป๋น 5 นาทีปู้นนะ เวลาอาตมาอู้อยู่ตี้วัดเนี่ย แล้วก็กั๋วเสียงจะไปออกบ้านญาติโยม แต่บ่าเดี่ยวนี้เวยนะ ฮู้สึกว่าเวยขึ้นนะ ศรัทธาญาติโยม ทีนี้จากสามข้อตี้ว่ามาเบื้องต้นนี่ ญาติโยมก็ลองกึ๊ดตวยผ่อเนาะ ญาติโยมลองกึ๊ดตวยก่อน กึ๊ดตวยว่า นึ่ง ถ้าว่าคนเฮาตี้จากโลกนี้ไป มีความละเอียดก๋ายเฮาบ่มีแล้วอี้นะ ตั๋วจิต หรือว่าตั๋ววิญญาณนี่เป๋นพลังงาน ก็แสดงว่าวิญญาณตี้เคลื่อนที่ไปเนี่ยก็เคลื่อนที่ได้เวยเหมือนกั๋น มีคนบอกว่าคนต๋ายนั้นเป๋นเพียงแค่ว่าเขากึ๊ดเถิงใผนะ ก็ไปเถิงคนนั้นปั้งเลย ไปเถิงได้ทันทีนะ แสดงว่าเคลื่อนที่ได้เวยอะ กึ๊ดเถิงอะหยังก็ไปหาสิ่งนั้นได้เลยเนี่ย ก็คงจะเหมือนจิตของเฮาเนี่ย จิตของเฮานี่ก็เหมือนกั๋น อย่างญาติโยมเขานอนอยู่ เป๋นได้ลองกึ๊ดเถิงคนนั้นคนนี้ไปเลย ปั้งเลย ไปเถิงเลย ก็เป๋นพลังงานอย่างนึ่งเนาะ จิตเฮาเนี่ย เพราะเปิ้นละเอียดอะ ละเอียดก็เลยไปเวยอะ เนาะ อันตี้สอง ถ้าวิญญาณเคลื่อนที่ได้เวยขนาดนั้น ก็เข้าสู่กฎตี้ว่าวัตถุใดตี้มีค ความไว ใก้ความไวแสงเนาะ ไวกว่าแสง พลังงานนี่ก็ ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ อันนี้ ไมค์นี่ดังอื้อๆ ญาติโยมตางบ้านถ้าจะบ่ดังกา ดังกาบ่ดัง บ่ดังเนาะ แต่มาฟังตี้หูฟังนี่ดังแป๋งละเนาะ วัตถุใดมีความไว วัตถุนั้นก็จะจ๊า ทีนี้ก็มาตรงกับกำตี้เฮาได้ยินได้ฟังว่า เวลาของสวรรค์นรกน่ะ แล้วก็โลกจะจ๊ากว่าโลกมนุษย์เฮานะ นักวิทยาศาสตร์เปิ้นก็เจื้อทฤษฎีตั๋วนี้เหมือนกั๋น ต๋อนตี้มีดาวเทียมเปิ้นป่อยไปรอบโลก เพราะเวลาบนดาวเทียมนี่จะจ๊ากว่าบนโลกเฮานะ ก็ดาวเทียมเนี่ย เปิ้นโคจรรอบโลกประมาณ 24,000 กิโลเมตรต่อ 1 ชั่วโมง ฉะนั้นก็จะต้องมีก๋านชดเชยเวลาตี้เสียไปเมื่อดาวเทียมทวนสัญญาณมาตางโลกเนี่ย เตวดาเปิ้นก็มีอายุขัย เมื่อเปิ้นเสวยสุขอยู่บนสวรรค์จ๋นครบอายุขัยแล้ว เตวดาเปิ้นจะจุติลงมาเวียนว่ายต๋ายเกิดในโลกมนุษย์แถม พระพุทธเจ้าพระองค์ตรัสไว้ในพระไตรปิฎกตรัสว่า 1 ปี๋ติ๊บของสวรรค์ 1 ปี๋ติ๊บนี่นะ มี 360 วันติ๊บของสวรรค์เนี่ย แต่ละจั๊น แล้วก็เวลาของสวรรค์แต่ละจั๊นน่ะ เทียบกับของโลกมนุษย์เฮานี่บ่เต้ากั๋น เตวดาในสวรรค์แต่ละจั๊นมีอายุบ่เต้ากั๋นเหมือนกั๋น ปรากฏเป๋นตั๋วเลขเนาะ อันนี้ ปรากฏเป๋นตั๋วเลขอย่างสวรรค์จั๊นจตุมหาราชิกา 1 วันติ๊บของเปิ้น 1 วันนะ เต้ากับ 50 ปี๋โลกมนุษย์ นี่ ส่วนเตวดา เตวดามี 500 ปี๋ติ๊บ เต้ากับ 9 ล้านปี๋โลกมนุษย์นะ ก็อย่างตี้เกยฟังครูบาอาจ๋ารย์ว่า หมู่เหล่าบรรดาเตวดาอินทร์พรหมตังหลาย พระองค์ได้นิพพานไปยังโลกมนุษย์เฮานี่ พระองค์นิพพานไป 2,000 กว่าปี๋ 2,500 กว่าปี๋ 2,600 กว่าปี๋ แต่ว่าเตวดาเปิ้นก็เหมือนว่า พระองค์ปรินิพพานไปแต่ว่าวันซืนนี่อะ เหมือนกับตี้พญานาคตี้ถาดลอยไปแล้วก็ไปตกใส่หัวพญานาค โห พระพุทธเจ้าจะตรัสรู้แหมแล้วลูนี่ อย่ามาหมั่นแต๊ ก่ำลังตรัสรู้ไปแต่ว่าวันซืนนี่อะ เนี่ย สวรรค์จั๊นดาวดึงส์มี 1 วัน 1 วันติ๊บ จั๊นดาวดึงส์ 1 วันเต้ากับมนุษย์ 100 ปี๋ เนี่ย อย่างคนตี้เปิ้นมีบุญนักเนี่ย เปิ้นก็ไปเป๋นเตวดาเนาะ อยู่บนสวรรค์จั๊นดาวดึงส์ 1 วันของเปิ้นนี่เต้ากับคนเฮาอยู่ตึงจาติเลยนะ 100 ปี๋เนี่ย ตั้งแต่ 1 ขวบไปจ๋นเถิงอายุ 100 ปี๋ เต้ากับ 1 วันเตวดา อันเนี้ย แล้วก็อายุขัยของเตวดาก็คือ 1,000 ปี๋ติ๊บ ก็เต้ากับ 36 ล้านปี๋มนุษย์ โอ้ ย้อนไปมันจะกี่ปี๋บ่ฮู้เนาะ ศรัทธาญาติโยม จั๊นยามา 1 วันเต้ากับ 200 ปี๋โลกมนุษย์ อายุขัยของเตวดาก็คือ 2,000 ปี๋ติ๊บ เต้ากับ 144 ล้านปี๋โลกมนุษย์ สวรรค์จั๊นดุสิต 1 วันติ๊บเต้ากับ 400 ปี๋โลกมนุษย์ อายุขัยเตวดา 4,000 ปี๋ติ๊บ เต้ากับ 576 ล้านปี๋โลกมนุษย์ สวรรค์จั๊นนิมมานรดี 1 วันติ๊บ 1 วันติ๊บของเปิ้นน่ะ เต้ากับ 800 ปี๋โลกมนุษย์ อายุขัยเตวดาก็คือ 8,000 ปี๋ติ๊บ เต้ากับ 2,304 ล้านปี๋โลกมนุษย์ แหมจั๊นนึ่งก็คือจั๊นปรนิมมิตสวัตตี 1 วันติ๊บเต้ากับ 1,600 ปี๋โลกมนุษย์ เตวดาเปิ้นก็มี 16,000 ปี๋ติ๊บเนี่ย เต้ากับ 9,216 ล้านปี๋โลกมนุษย์ นี่ ก๋านหมดอายุขัยของเตวดา เตวดาเปิ้นจะหมดอายุขัยได้นะ เปิ้นก็เป๋นอนิจจังเหมือนกั๋นเนาะ เมื่อสิ้นอายุขัย เตวดาเปิ้นก็จะจุติออกจากสวรรค์ จะไปเกิดในภพใดภูมิใดก็แล้วแต่บุญของเตวดาเหมือนกั๋น เตวดาบางต๋นเปิ้นก็ไปใจ๊กรรมใจ๊เวรเนาะ บางต๋นเปิ้นก็มาบำเพ็ญเพียรในโลกมนุษย์แถมครั้งนึ่งนะ มาปุ๊บบางทีก็หล่นไป ไปมรณกไปเลยก็มี ไปเป๋นเดรัจฉานไปเลยก็มี ขึ้นอยู่กับกระแสบุญเนาะ ซึ่งก๋านสิ้นอายุขัยของบรรดาเตวดาตังหลายก็มีเหตุอยู่สี่อย่างเนาะ เตวดาเสี้ยงอายุขัย นึ่ง เสี้ยงอายุขัยต๋ามอายุในสวรรค์ อย่างตี้ว่ามาตะเกียะ แต่ละจั๊นละจั๊น สอง สิ้นชีวิตก่อนเถิงก๋ำหนดอายุในสวรรค์จั๊นนั้น บางทีก็ได้ฮับกำสั่งหื้อไป บ่เสี้ยงอายุขัยต๋ามลำดับปี๋ ก็ได้ฮับกำสั่งว่า หื้อไปเกิดเนี่ย พระอินทร์สั่งไปนะ อันต่อมา อันตี้สาม สิ้นชีวิตเตวดา เสี้ยงอายุขัย เพราะว่าอันลืมปฏิบัติ หมด คือว่าหมดบุญนะ ลืมปฏิบัตินะ อายุก็บั่นทอนลงไป แล้วอันตี้สี่นี่สำคัญ เตวดาสิ้นอายุขัย หรือว่าสิ้นชีวิตเพราะความโขด เมื่อเตวดาโขดเนี่ย จะก๋ายเป๋นไฟไหม้ตั๋วเก่าไปเลย หายไปเลยเนาะ นี่ ท่านผู้ฟัง จากตี้เฮาได้ฟังเนี่ย เฮาจะหันว่า แม้แต่ว่าเตวดาตังหลาย เปิ้นจะมีความสุขในสมบัติอันเป๋นติ๊บนักเต้าใด ก็ยังมีหมดสิ้นจากความสุข หมดเสี้ยงจากสมบัติอันเป๋นติ๊บต่างๆ ลงได้ในวันใดก็วันนึ่ง อันนี้คือความเป๋นอนิจจัง คือความบ่เตี้ยงนะ ซึ่งแม้แต่เตวดาหรือว่ามนุษย์ก็ล้วนแต่มีความตุ๊กข์เหมือนกั๋นหมด แล้วเมื่อเตวดาตังหลายหมดบุญหรือว่าหมดอายุขัยแล้ว จุติจากสวรรค์มาเกิดเป๋นมนุษย์ ก็เปื้อจะสร้างบารมี อย่างกับนักเรียนอนุบาลทุกคนอะเนาะ น้องอ่อน นักเรียนอนุบาลทุกๆ คน ซึ่งก๋านเป๋นมนุษย์เนี่ย ย่อมติดอยู่ในสังสารวัฏ มีโอกาสตึงดีตึงชั่วนะ บางทีก็พลาดพลั้งทำกรรมชั่วก็จะเป๋นอันตราย มีอบายภูมิรองรับ อบายภูมิก็คือไปตกนรก เป๋นเปรต อสุรกาย เป๋นเดรัจฉานนะ ศรัทธาญาติโยมท่านตังหลาย ฉะนั้นมนุษย์เฮาตังหลาย จะยึดมั่นถือมั่นในสมบัติอันบ่แน่นอนไปหยัง โดยเหตุนี้พระพุทธเจ้าก็ดี อรหันต์เจ้าตังหลายก็ดี เปิ้นก็ปรารถนาแล้ว สมบัติในสังสารวัฏนี้เป๋นความบ่เตี้ยง พระพุทธเจ้าอรหันต์เจ้าตังหลายเปิ้นก็เลยปฏิบัติมุ่งไปสู่แนวตางตี้หลุดป๊น ก็คือก๋านเข้าเถิงพระนิพพาน นี่ ศรัทธาญาติโยมท่านสาธุชน อันนี้เป๋นเรื่องของอนิจจังเนาะ ความบ่มั่นบ่เตี้ยง ความบ่แน่นอนนะ ด้วยเวลา ด้วยสังขาร ด้วยร่างก๋าย เมื่อเฮาพิจารณาหื้อดีแล้ว ญาติโยม มันสั้นนัก ชีวิตเฮานี่ เมื่อเฮามีเกิดก็มีดับเป๋นธรรมดาเนาะ แต่ในขณะตี้เฮามีชีวิตอยู่นี่กา คนเฮาตี้มีปัญญา เฮาควรจะดำรงชีวิตอยู่อย่างฉลาด มีสติ ต๋ามแนวตางพุทธศาสนา พุทธเจ้าเปิ้นอบรมสั่งสอนคนเฮามนุษย์ นะ ว่าเมื่อมีชีวิตอยู่เนี่ย ควรจะใจ๊ทรัพย์สินตี้มีอยู่ประกอบก๋านงาน บางทีก็ญาติโยมก็จั้งเกยได้ยินนะ แบ่งออกเป๋นสี่หมวดสี่ก๋อง เนี่ย ฝังดินไว้ ใจ๊หนี้เก่า อย่างหมู่นี้ ก๋องแรกก็เก็บสะสมไว้ เอาไว้ใจ๊ยามขัดสน อันตี้สองก็ใจ๊จ่ายแตนผู้มีพระคุณ อันตี้สามก็ความสุขส่วนตั๋ว อันตี้สี่ก็สร้างความดีงามแก่สังคม แล้วก๋านทำงานของคนเฮาแต่ละคนนี่ ก็ยังมัวเมาวุ่นกับก๋านทำงาน โดยตี้บ่ยอมแบ่งเวลาเหลียวหลังผ่อเถิงคนอื่น คนตี้ฮักในครอบครัว ความห่วงใยตั๋วเอง คนเฮาบางท่านก็ทุ่มเวลาตึงหมดหื้อกับหน้าตี้ก๋าน เอาจริงเอาจัง เอาเป๋นเอาต๋าย พร้อมกับกึ๊ดว่าตั๋วเก่าทำอย่างเอี้ยเป๋นเรื่องตี้ถูกต้องแล้ว แต่อันนั้นบ่ใจ้เนาะ ทุกคนมีเวลาวันละ 24 ชั่วโมงเต้าๆ กั๋น แต่ผู้ใดตี้ทุ่มเวลาตึงหมดหื้อกับสิ่งใดสิ่งนึ่ง โดยเฉพาะงานของตั๋วเก่า โดยตี้บ่ยอมแบ่งปั๋นเวลานั้นหื้อผู้ใด แม้กระทั่งเวลาตั๋วเอง คนนั้นก็ถือว่าเป๋นคนตี้เบาปัญญาอย่างตี้สุด ถ้าว่าบริหารบ่ได้แม้กระทั่งเวลา 24 ชั่วโมงของตั๋วเองในแต่ละวัน มนุษย์คนนั้นก็จะไปบริหารอะหยังทำหื้อมนุษย์ตั๋วเองนั้นเป๋นคนตี้มีสตินะ ก็เลยบ่แบ่งปั๋นเวลาหื้อเหมือนกับก๋านแบ่งทรัพย์ แบ่งเงินทองต๋ามกำสอนของพุทธศาสนา เฮายังบ่แบ่งอย่างอั้นเนาะ บ่ต้องแบ่งหื้อเป๋นสี่ก๋องเต้ากั๋นก็ได้ เพียงแต่ว่าแบ่งปั๋นเวลาในแต่ละส่วนวันหื้อเหมาะสม แถม 8 ชั่วโมงก็พักผ่อน เก็บบ่าเก็บแฮงเอาไว้สู้กับงานตี้จะมีจะเกิดขึ้นแถมวันพูก 5 ชั่วโมงนี่สำหรับก๋านเดินทางไปประกอบกิจก๋านต่างๆ 2 ชั่วโมงนี่โลกส่วนตั๋วเนาะ แล้วก็แถม 59 นาที สำหรับดูแลทำความสะอาดตี้อยู่ตี้อาศัย จ้วยเหลือสังคม แล้วก็เหลือแถม 1 นาทีนั้น เอาไว้ 1 นาทีนี่นะ เอาเก็บไว้พิจารณาความฮู้สึกตั๋วเก่าเนาะ ศรัทธาญาติโยม จะไปอู้ว่าบ่มีเวลาเนาะ เพราะเวลาเป๋นสิ่งตี้ยุติธรรมตี้สุดกับคนเฮา กู้คนมีเวลาวันละ 24 ชั่วโมงเต้ากั๋น บ่มีใผได้นัก บ่มีใผได้น้อยไปกว่าเนี้ย 24 ชั่วโมงใน 1 วันของเศรษฐีกับยาจกก็เต้ากั๋น บ่ขาดบ่เกินบ่เศษ มนุษย์ผู้ใดตี้บอกว่ามีเวลา มีเวลาเนี่ย ก็เป๋นผู้ตี้ล้มเหลวในก๋านบริหารเวลา 24 ชั่วโมงของแต่ละวันตั๋วเก่า กำว่ามีเวลานี่เป๋นข้อแก้ตั๋ว ตี้จะปกปิดความล้มเหลวในเรื่องเวลาของตั๋วเก่าเนาะ คนตี้เปิ้นประสบความสำเร็จในชีวิต บ่ใจ้เป๋นผู้ตี้เก่งว่าจะทำงานอย่างเดียวนะ แต่เป๋นผู้ตี้บริหารเวลาได้ดี มีความสำเร็จในชีวิต ต้องฮู้จักจัดสรรปันส่วนเวลาวันละ 24 ชั่วโมงของตั๋วเก่าหื้อลงตั๋ว วันละ 24 ชั่วโมงของตั๋วเก่ามีไว้สำหรับก๋านทำงาน ก๋านพักผ่อน ก๋านเดินทาง มิตรภาพ ความฮัก ความอบอุ่น ความห่วงใย ความเอื้ออาทร โดยตี้บ่ขาดตกบกพร่องไป อันเนี้ยญาติโยมต้องฮู้จักใจ๊เวลา แล้วก็จะไปอ้างว่าบ่มีเวลาอี้นะ เออ เวลาเฮานี่มีเต้ากั๋นหมด ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายนะ โอ้ ญาติโยม ผ่อเวลาแล้วก็ค้างแถม 15 นาทีเนาะ วันนี้อยู่ตวยกั๋นชั่วโมงเดียว ก็ขอบคุณตาง FM 103.50 นี่ เปิ้นก็ ฮับสัญญาณอยู่แล้วละต๋อนนี้ ญาติโยมตางหางดงล่องใต้ หางดงล่องใต้ ถ้าจะฟังก็ฟังกั๋นตี้เนี่ยเนาะ ศรัทธาญาติโยมต้านสาธุชน แล้วก็ตี้ 103.50 นี่ ทุกวันอาทิตย์นะ วันอาทิตย์ทุกวันเปิ้นก็จะปรับเวลาหื้อนี่ ปรับเวลาหื้อไปเถิง 6 โมงแล้วเนาะ อ๋อ สาธุกับต้านอาจ๋ารย์วิศวัตรตวย ญาติโยมได้ฟังกั๋นเต๋มอิ่มไปเลยเนาะ สำหรับวันอาทิตย์ตี้ FM 104.50 ฟังไปเถิง 6 โมงนะ แต่ 6 โมงเถิง 7 โมงก็จะเป๋นต้านอาจ๋ารย์วรรณชัย ชยานันโท เนาะ อ้าว ขออนุโมทนา ต๋อนนี้ 103.50 ก็ฮับสัญญาณแล้ว ตี้แดนดินถิ่นล้านนา ญาติโยมตั้งแต่หางดงขึ้นไปตางเหนือปู๊นนี่ ตางในเวียง ตางสารภี สันทราย ดอยสะเก็ดนี่ก็ฟังได้ ตี้ 104.50 นะ ถ้าหางดงล่องใต้มานี่ ก็ฟังตี้ 103.50 แดนดินถิ่นล้านนา ก็ติดต๋ามฮับฟังกั๋นเนาะ ผ่อเวลาแล้วก็ค้างแหม 15 นาที เอา ฟังญาติโยม ก็ใผจะไปเมืองน่านเนาะ จวนไว้ก่อนล่วงหน้า วันตี้ 20 21 ตะวานี่ ติดต่อต้านพระครูสุจินต์ ต้านอาจ๋ารย์วิศวัตรเปิ้นฮู้จักเนาะ ต้านพระครูสุจินต์ สุจินต์นนทธรรม ตี้วัดหนองป่าข่า เปิ้นไปติดต่อต้านปลัดตี้เปิ้นอยู่ด่านห้วยน้ำอุ่นเมืองน่าน เปิ้นว่าได้ ผ่านได้ บางทีเฮาก็ต้องกั๋วญาติโยมเข้าไปแล้วมันจะติดขัด เฮาก็ประสานงานอะหยังไว้แล้ว ตางต้านปลัดอำเภอตี้น่านเปิ้นก็ว่าได้ ผ่านมาแล้วเปิ้นก็ต้องตรวจนะ ต้องตรวจไข้ ต้องวัดไข้ ต้องมีหน้ากาก อันนี้ก็มีปัญหาหยังเนาะ เอา ฮับสายก่อน เจริญปอน กราบไหว้สาท่านพระครู เอ้า ป้อน้อยบุญปั๋นกา ครับผม ป้อน้อยบุญปั๋น ติดตามรับฟังพระครูอยู่เด้อ ชัดเจนดีเนาะ โอ้ ป้อน้อยเนาะ อธิบายได้ดีขนาด ท่านพระครู เข้าใจ๋ง่าย เข้าใจ๋ง่าย เข้าเถิงด้วยขนาดอะ โอ้ ดีกะ โอ้ ขอบคุณ ขอบคุณเด้อ สวรรค์ที่ส่งพระ อันท่านพระครูมาอธิบายธรรมะให้ฟังนี่นะ โอ้ เป๋นหน้าบุญกุศลของเปิ้นแต๊ๆ ท่านพระครูครับผม ปอเข้าใจ๋อยู่เนาะ โอ้ เข้าใจ๋ง่าย อธิบายได้ดีที่สุดอะครับผม เออ ดีละเนาะ โอ้ เป๋นคนจ้าดนี้บ่เสียจ้าดเกิดแล้ว พระครูครับ เออ ป้อน้อยก็ลูกเจ้ากั๋นเนาะ ป้อน้อยเนาะ ครับผม โอ้โห หน้าบุญแต๊ๆ อะ กราบไหว้สาท่านพระครูครับผม สาธุ โอ้ ตะวานี่ก็ฝนตก ปอจุ่มปอเย็นเนาะ เมื่อแลงตะวานี่นะ โอ้ ได้คิวละ โอ้ จันทร์ฮ้องกว่า ป้าจันทร์ฮ้อง ศรัทธา อ้าว เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ว่าจะใดแม่น้อย แม่น้อย ยายจะถามว่า เมืองฟ้าเตวบุตรเตวดา มันจะมีอิจฉาต๋าฮ้อนเหมือนเมืองมนุษย์ก่อ เอา มันก็จะคือเตวดาแล้วลูกอีนะ ถ้ามันมีเนาะ คือเมืองอยู่เมืองมนุษย์คงอิจฉาต๋าฮ้อนกั๋นเนาะ มันก็เบาบางไปต๋ามส่วนนะ เออ อย่างคนน่ะกะ คนตี้เปิ้นมีความละอายแก่ใจ๋ เปิ้นมีหิริโอตตัปปะ เปิ้นก็เบาบางไปอย่างเดียวกั๋นน่ะกะ อีเตวดาฝ่ายมารก็มีเหรอ ตี้มาสู้กับพุทธเจ้า เออ ใจ้ นั่นน่ะกะ เตวดาฝ่ายมิจฉาทิฏฐิ ต๋ายแล้วเขาไปเกิดตี้ไหนตี้นั่น อ๋อ ก็ผาถนาเอา ได้ปะพุทธศาสนาเหีย เอาแล้ว ถ้าได้เป๋นมนุษย์ มาขัดเกลากิเลสน่ะกะ เนาะ เนาะ มา อ๋อ ท่านอยู่ดีมีสุข คุณพระเจ้า โมทนาเน่อ แม่น้อยก็ เจ้า ทำหื้อกิเลสเบาบางไป ถ้ามีหิริโอตตัปปะเนี่ย ก็ได้แล้วเหรอ มนุษย์เฮาเตียวดินนี่ บ่ถ้าไปเถิงขั้นตี้จะต้องไปเถิงสวรรค์ แต่ว่ามนุษย์เฮานี่ ถ้ามีคุณธรรมสองข้อนี้อี้นะ หิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัวเนาะ ละอายต่อบาป เกรงกลัวต่อบาป บ่ทำบาป บ่ทำอกุศล อันนี้ก็เป๋นบุญของเฮาแล้วเหรอ เนาะ 0998366322 ตี้ไหนฝนตกพ่อง จุ่มเย็นพ่องก่อ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว เกตการาม เจ้า โอ้ วันนี้อิ่มอกใจ๋ เออ วันพูก ทำดีเจ้า พูกนี้อยู่ตวยกั๋น 2 ชั่วโมง วันพูกนี้นะ เจ้า วันนี้ชั่วโมงเดียว ก็เดี๋ยวก็ฟังท่านพระครูวรธรรมนาถต่อไปเนาะ เจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอาละ เอา รับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด จากป่าแดงเจ้า ป่าแดง ป่าแดงเจ้า ป่าแดงแม่อายปู๊นกะ เจ้า เจ้า แม่อายเนาะ เจ้า โทรมาหลายเตื้อแล้วมันมา เออ โมทนา เจ้า เจ้า ชัดเจนเนาะ แม่อาย เจ้า ชัดเจนดีเจ้า แต่ฝนนี่ โอ้ ตะวานี่ตกขนาด ใช่ ตกทั่วแล้วแหละเนาะ เจ้า ตะวานี่ ปะโถ ไฟปอดับอะ เจ้า ตกหนักแต๊เน่อ เจ้า ตะวานี่ ปอใจ๋กะ ฟ้าฮ้องลึ่งลึ่งลึ่ง ไฟปอดับอะ โอ้ น้ำฮ่วงเลยอะ ตะวานี่ โอ้ เจ้า เต็มอกเต็มใจ๋ ได้คิวเหมือนกั๋นแล้วเนาะ เจ้า ตะวานี่ โอ้ ใจ๋ดีหย่งกว่า เจ้า เออ เจ้า อ่วมมาหลายวันน่ะแม่ เจ้า ยินดีเน่อ เจ้า สาธุ กราบไหว้สาเจ้า แล้วก็แจ้งข่าวดี ข่าวดีญาติโยมตังชัยปราการเนาะ ตั้งแต่วันตี้ 1 กรกฎาไปกะ เมื่อคืนเน่อ 2 ทุ่ม เถิง 4 ทุ่ม ติดต๋ามฟังตี้ 91.75 บ้านต้าเรดิโอ ตี้ปงตำ ปงตำ ปงตำ ชัยปราการ บ้านต้าเรดิโอ 91.75 ชัยปราการ จะเริ่มฮับสัญญาณธรรมะตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป อนุโมทนาตวย แจ้งญาติโยม เอา เจริญปอน ฮับสาย อ้าว จากตังใด สบเตี้ย แม่บุญปั๋น อู้ดังแถมหน้อย เสียงเบาไป สบเตี้ย แม่บุญปั๋นฟัง 98.75 กะ เจ้า ฟังแล้วเจ้า ได้ยินถี่ก่อ เจ้า ชัดแจ๋วดี เจ้า จ๋ำตองฝนตกนักก่อ ตะวา นักละเจ้า นักอะ โอ้ ตะวาตี้วัดนี่ ปะโถโถโถ น้ำฮ่วงเน่อ ตะวานี่ เจ้า ปอม่วนอยู่ ฝนตกหั่งหั่งหั่ง จุ่มเย็นดีโถ มันตก เย็นๆ นี่แหละ เออ มอกปอดีเนาะ เจ้า มอกปอดี โมทนาเน่อ เจ้า จะไปเมืองน่านก็จวนๆ กั๋นไว้เหียเนาะ เจ้า เจ้า ตี้ 21 มิถุนานี่ เจ้า ได้ไปนอนคืนเนาะ เจ้า โมทนา อ้าว 0998366322 0998366322 เอ้า มีก็เข้ามา ฮับสายก่อน เจริญปอน ครับ กราบนมัสการท่านอาจารย์ อ้าว อันนี้จากตังใด บ้านใหม่ หัวลิน เมืองสวรรค์ เมืองสวรรค์ หัวลิน ตกว่า ม่วนดีเนาะ จุ่มเย็นดี ครับ ตกทั่วจุ่มเย็น เอ๊ะ คนบ่าเดี่ยวยังเอาสตางค์เป๋นใหญ่ฮะ ท่านอาจารย์ เงินคือพระเจ้าอี้ เขาว่า บ่ใจ้ เงินมันก็คือแค่กระดาษนะอาจารย์ เป๋นเครื่องอำนวยความสะดวก บ่หื้อเฮาได้ลำบากในโลกนี้เต้าอั้นนะ มันก็มีความจ๋ำเป๋น บ่ค่อยถูกกั๋นครับ ท่านอาจารย์ ฟังธรรมะตลอดชัดเจนดีเด้อ โมทนา เฮาต้องฉลาดใจ๊ เฮาฉลาด เฮาใจ๊เปิ้น จะไปหื้อเปิ้นมาใจ๊เฮา ถ้าเอาเงินเป๋นใหญ่ ถามว่าสำคัญก่อ ก็สำคัญ เอาไว้ใจ๊จ่าย เอาอำนวยความสะดวกหื้อเฮาอยู่ในโลกนี้นะ แต่ถ้าเฮาไป บางทีก็พิจารณาไปว่าอำนาจเงินเนี่ย เปิ้นว่า ผิดกั๋นเถียงกั๋น ลูกหลานผิดหัวกั๋นได้ ตัดปี้ตัดน้องได้เนาะ บางคนเปิ้นก็ฉลาดใจ๊นะ เปิ้นก็มีสติฉลาดใจ๊ จะมาอำนวยความสะดวก เอามาสร้างบุญสร้างกุศล เนี่ย ฮับสาย เจริญปอน ค่ะ นมัสก๋านค่ะ อ้าว จากตี้ไหน โทรจากตังใด ห้วยไค้เจ้า ห้วยไค้ เมืองฝาง เจ้า ห้วยไค้ แม่แสงล่ากะ หึ แม่แสงล่า เจ้า แม่แสงล่า ก๋ำลังใจ๋ โอ้ ความสุขเนาะ เออ ฟังตึงวัน เจ๊ามา ได้ยินได้ฟังก็ม่วนใจ๋แล้วเนาะ โมทนาเน่อ สาธุ แม่แสงล่า ห้วยไค้ เมืองฝาง 0998366322 เมื่อเจ๊าอี้ยังเหนียวแน่นอยู่ลูกแต่ โอ้ เปิ้นฟังกั๋นลูกนี่ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพรเน่อ แม่สุแก้ว ได้ไหว้พระฮับปอนโดยท่านพระครูตั้งแต่เจ๊าแล้วเน่อเจ้า ฟังอยู่เน่อ เจ้า ติดต๋ามตลอดเน่อท่านพระครู อนุโมทนา เจ้า แม่สุแก้ว โอ้ แต่ว่าฝนตกหนักตกหลาย ตกหนักตกหลายเนาะ ศิลาพรเจ้า จุ่มเย็นดีเนาะ เจ้า กราบไหว้สาเจ้า โมทนาแม่สุแก้ว ศิลาพร บ้านโฮ่ง บ้านโฮ่ง เจริญปอน กราบไหว้สาเจ้า ท่านพระครู เอ้า 103.50 เจ้า อ๋อ เนี่ย แม่หว่างกะ แม่หว่างเจ้า แม่หว่างนาทราย ฟัง 103 ก็ได้แต่ เจ้า ได้เจ้า แดนดินถิ่นล้านนานี่นะ เจ้า ชัดดีกะ ชัดเจนกว่า อัน 98 กะ อันกะ เจ้า ดีกะ ชัดตี้ไหนก็ฟังตี้หั้นน่ะแม่ เจ้า ฟังตั๊ดใดชัด เฮาก็อยู่ตี้หั้นน่ะ เจ้า นะ กราบไหว้สา เจ้า ลูกเจ้าเหมือนกั๋นเนาะ ฟังไหว้พระเถิดท่านพระครูอยู่ เออ ตันได้ไหว้พระฮับปอนอยู่ เออ ดีแล้วกะ เจ้า โมทนาบุญก้ำบุญจู บุญฮักษา บุญฮักษา เจ้า 0998366322 เจริญปอน นมัสก๋านเจ้า จากตางใด จากเหมืองจี้หลวงเจ้า อ๋อ เหมืองจี้หลวง เจ้า ตื่นเจ๊าเหมือนกั๋นลอ เหมืองจี้หลวงนี่ ประเดี๋ยวนี้ก็กด ฮะ เลยว่าเจ้า โอ้ ครั้งแรกกดติดเลยบ่ เจ้า ดีกา เจ้า กดปุ๊บติดปั๊บเลยเนาะ เจ้า อ้าว ยินดีนะเน่อ เจ้า โมทนา โมทนา ยินดีนักนัก สาธุเจ้า อยู่ดีมีสุข เอาละ สายต่อไป 0998366322 ฮับสาย เจริญปอน เจริญปอน ติดแล้ว โอ้ นั่น ได้ละเนาะ ได้แล้ว ได้คิวแล้วเนาะ ติดแล้ว เจ้า ได้ตู้ตกจุ่มเย็นแม่จรุน อันนี้ ตี้นี่บะ มีกะ ผ่านไปเหียเจ้า เออ ก๋ายไปเหีย ทาง มช. เนี่ย แถว มช. นะเจ้า มืดมาจัดดีเนาะ โอ้โห เออ ตั้งเขาตั้งเจ๊า เออ เลยหายไป ลมปึ้งไปเหีย เออ เว้ย เป๋นหยัง ก็ดีใจ๋ด้วยเจ้าตี้ท่านได้รับ โอ้ ปอม่วนตะวานี่ มันหลับมันฮ้อนอะเนาะ เออ อ่วมหลายวันนะ เออเจ้า ดีใจ๋ตวย ดีใจ๋ตวย โมทนาเน่อ เจ้า แม่จรูน ป้อไพบูลย์ เอาสุดท้ายเดี๋ยวจะลาท่านพระครูเปิ้นท่านี่ละ เจริญปอน เจริญปอน ติดแล้ว ติดแล้วเน่อ เออ อดหวังไปละ มาใหม่ เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรจากตังใด จากป่าคอยใต้เจ้า ป่าคอยใต้ แม่ริมปู้นเนาะ เจ้า ป่าคอย บ้านน้องไหมนะ เออ เจ้า ได้ยินชัดดีกา ชัดดีเจ้า ฝนตกก่อ ตังป่าคอยปู้น ตก ฝนบ่มีเจ้า บ่อดบ่ดาย แต่ว่านะ บ่ดายนะฝน เออ นั่นเต๊อะ แต่มันถึงคิวแต๊เนาะ เออ ใจ๋เย็นๆ ใจ๋เย็นๆ ตึงตกแน่นอนอยู่ ใจ๋เย็นๆ เจ้า ถ้าตกมาก็เย็นนั่นเนาะเจ้า เออ ยินดีเน่อ เจ้า ตื่นตั้งแต่เจ๊าแล้ว สาธุ ก็เลยจะได้ไปขายของแล้วเจ้า โอ้ ดีละ ดีละ สาธุ ให้สาเจ้า โมทนา เอา ขอบคุณ เอาไว้เต้าอี้ก่อน หมดเวลา เวลาอาตมาหมดลงไป